有啲司機識行啊嘛。行啊，好熱啊，好熱啊今日。Assalamualaikum warahmatullahi wabarakatuh. Selamat siang sahabatku dimanapun berada. Ini lagi bawa nenekku jalan-jalan mau ke restoran. Ini nenekku tak jalan sendiri loh. Itu nenekku sama best friendnya ini sahabatku, sama temennya ini. Dạ chạy hàng á, khỏe tăng ngồi tệ à. Lagi asik ngobrol. Thấy住個新抱，唔係睇住個孫。係咩？喺邊度住啊？而家香港？喺朗屏。Wah,好熱啊！係咩？香港panas sekali sahabatku. Panas. 嗰日佢嚟同我傾偈，我面對到佢。係啊！死喎！死佢包咁多殘人面對。我殘咧，你仲比我殘。係嘛？好多好多啊！殘咗好多，講好聽啲啊嘛，手。係啊，佢湊埋邊度？佢做咩啊？佢睇住個辛苦。係啊。佢都話俾我哋聽唔到嘅，唔落嚟飲茶咯。係啊，佢要去睇住個辛苦啊嘛。有乜咁真係？咁佢落意做嘅，佢落意做。你因為而家年紀唔同啊嘛，嗬。Nenekku kalau ketemu temennya begitu ngobrol asik, ya toh, lagi asik ketemu temennya ini.佢好趕有啲時間同啲嘢，佢叫慣咗我，佢因為佢叫慣咗我嘛，細個我教嘅，我話你阿哥家姐叫阿姨，我教你講英文，有啱啲，咁佢發音。Yang ini koncoku, sahabatku, temanku kalau lagi ngomong orang tua, biarkan dia ngobrol sambil dijaga. Itu lift di sini. Cứ pas ngâm hũ à, ngâm hũ à. Iya Pak, iya Pak. Ya, iya Pak. 第18。琴晚阿佛帶我去食鰻魚飯，去食日本嘢。特誕咩？唔係啊，買完嘢去食嘢嘛，喺愉景新嘅。經過機會開場，我都好少出街。我知，我明。呢個禮拜先係出街啊！我哋呢次第一次出街。幾多包窒我啦？早上有啊。63啊！羅生左手邊啦。好 OK，唔該，唔該你啊。係啊，個。哎，見到你，係耶！自己一個人呢度。寶寶，我哋喺嗰度，寶寶，我哋喺度，我哋。好耐冇見啦！好啦，你當阿爺請。早晨，阿爺。好耐冇見啦。早嗰排未上去啦，阿媽話轉手，點解冇晒啲人嘅？唔見晒啲人。好似轉晒啊！阿媽話叫晒啲內地勞工。
係啊，阿船邊啊喺百匯啊，係啊，我見過啊。我嗰日落去就嗌我點解你喺呢度嚟啊？嗰日咁啱炒晒炒定係大嫂，阿周佬，豬油梅，仲啱梅，豬肉我邊有豬肉啊？冇啊！佢睇英，我話我唔識英文啊嘛，你識啊嘛？哦，咁你唔食嘅吧？你蒸俾阿婆婆食，啱唔啱啊？我本來琴得多謝多，本來琴日遲啲，唔係抽嘅。今日啊？係咯，今日咯。好早啊！牛肉啊呢個。好啊。係啊，有冇飲即係飲啱杯水啊？未。係飲乜而家飲嘅？我因為我屋企嗰度咧就你哋都屋企都係㗎，好多嘢都好美觀我哋啱啱就依家識塗啦咁樣，之前唔識塗啊嘛，咁我買咗個箱會，就係我細佬塗咗我咯，我細佬啊嘛係咪？係啊，因為阿國佢好多單位啊嘛，咁佢塗落嚟咧，佢爭好遠㗎。一樣啫嘛，同香港。係啊，一模一樣啊！啲燈啊，啲燈啊有光線㗎。係啊！有唔落電嘅咩嚟㗎？不嬲咁大。係啊，不嬲都係㗎。啲咩嚟㗎？呢個係嗰個蝦貝竹圓，好食嘅，好多人買嘅。你阿媽媽一路行一路歸，好歸。